안녕하세요. 할때입니다. 지금부터 장작에 젖은 장작 또는 어, 뭐냐 젖은 장작 또는 습기 먹은 장작에 불 붙이는 방법을 보여드리도록 하겠습니다. 지금 불 붙이기 전에 저기 하늘을 보이면 별이 보일지 모르겠네요. 밤하늘에 별도 보이고 뭐 이런 정도의 야경이면은 불놀이를 해도 좋은 그림이 될 것 같습니다. 불을 붙여보도록 하겠습니다. 보이시면 이게 보이십니까? 불 잘 붙었죠? 저는 여기에다가 이제 딱 하나만 놓고 질러보도록 하겠습니다. 지금 보시면 생각보다 불이 아주 잘 붙고 있습니다. 이게 습기 먹은 장작이라는 게 믿겨지지가 않을 정도죠. 불이 붙인 지 이제 3분밖에 안 지났습니다. 5분도 안 지났어요. 지금 이렇게 잘 타오르고 있습니다. 장작은 총 4개입니다. 앞으로 지금 이제 가을이 들어왔으니까 많은 분들께서 이렇게 불멍 많이 하실 것 같은데요.
저녁에 캠핑 가서 저녁에 이렇게 불멍하는 것도 정서에도 기분도 아주 좋습니다. 그리고 제가 불 붙이기 전에 뭘로 붙였는지는 나중에 따로 만드는 방법을 보여드리도록 하겠습니다. 불이 타오르니 불멍 보시기 바랍니다. 잘 들으시면은 치 소리가 나죠. 이게 장작에 배겨 있는 습기 나가는 소리입니다. 습기가 불에 의해서 지글지글 끓고 있습니다. 그리고 습기 먹은 장작은 마른 장작보다 더 오래 탑니다. 물론 불도 잘 붙지 않지만 마른 장작은 한 번에 불이 금방 붙고 금방 타버립니다. 그래서 저는 마른 장작보다는 습기 먹은 장작을 태우는 게 더 오래 태우고 재밌는 것 같습니다. 우리가 이걸 보는 게 불을 오랫동안 보기 위함이잖아요. 점점 불기둥이 솟아오르고 있습니다.
역시 참나무 향이 너무 좋네요. 이렇게 볼을 짚혔으면은 또 요 지포가 또 빠질 수가 없지요. 지포 보이십니까? 제 지포를 정말 좋아하는데 뿔에 구워 먹는 지포는 과연 무슨 맛일까요? 짜잔.
한 개 더.
젖은 장작 그리고 습기 먹은 장작 잘 태우는 방법을 알려드리겠습니다. 우선 종이컵을 하나 준비합니다. 그리고 그 위에 키친타올을 이렇게 쑤셔도 씁니다. 키친타올은 꽉 채워도 됩니다. 그리고 마지막으로 요거 식용유를 좀 부어줍니다. 그리고 불을 붙이면은 불이 잘 타오릅니다. 그리고 그 위에 젖은 장작들을 올려주면은 전부 다 연소될 때까지 타게 됩니다. 이상입니다.